హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ప్రియా లాగ్స్. ఈరోజు నేనైతే వంకాయ ఫ్రై చేసుకుంటున్నాను అనమాట. నైట్ డిన్నర్లోకి చాలా సింపుల్గా టేస్టీగా బాగుంటుంది. అసలు మసాలా అట్లాంటివి ఏమీ వేయకుండా ఇట్లా న్యాచురల్గా కూడా చాలా బాగుంటుంది. సో ముందుగా గిన్నె పెట్టేసుకొని దీంట్లోకి 4 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకున్న తర్వాత కట్ చేసుకున్న ఒక పెద్ద సైజు ఆనియన్, 3 పచ్చిమిర్చి ఇలా కట్ చేసుకొని బాగా ఫ్రై అయ్యేలా కలిపేసుకుందాం. తర్వాత కొంచెం అల్లం పేస్ట్, కొంచెం పసుపు కూడా యాడ్ చేసుకొని ఒకసారి మిక్స్ చేసేసుకోవాలండి. ఈ విధంగా మొత్తం కలిపేసుకుందాము. అల్లం పేస్ట్ ఫ్రెష్గా వేసుకుంటే చాలా బాగుంటుంది ఫ్రై ఐటమ్స్లోకి. నేనైతే అలాగే యూజ్ చేస్తాను. పాసిబుల్ అయితే అలా వేయడానికి ట్రై చేయండి. ఇంకా ఆనియన్స్ అన్నీ కొంచెం మెత్తబడిన తర్వాత చిన్న చిన్నగా కట్ చేసుకున్న వంకాయలని కూడా యాడ్ చేసుకుందాం. ఏ వంకాయలైనా యూజ్ చేయొచ్చు. నేనైతే తెల్ల వంకాయ యూజ్ చేస్తున్నాను. ఇంకా దీంట్లో 2 టైప్స్ ఉంటాయి కదా, ఆ వంకాయలు అయితే అసలు ఎక్కువ నేను ఎప్పుడు తినలేదు. అందుకే నేను ఈ వంకాయతోనే ఫ్రై చేసుకుంటున్నాను అనమాట. సో ఇలా మొత్తం అంతా ఒకసారి కలిపేసుకోవాలి. చూడండి, కొంచెం మందపాటి గిన్నె పెట్టుకుంటే అడుగంటకుండా ఉంటుంది. సో ఇలా మొత్తం బాగా మిక్స్ చేసుకొని మూత పెట్టి 5 to 10 minutes బాగా సిమ్లో పెట్టి ఉడికించుకుందాం. ఆయిల్లో వంకాయలు ఉడికితే చాలా టేస్ట్ బాగుంటుంది అనమాట. పచ్చి వాసన రాకుండా నూనెలో బాగా ఉడికించుకోవాలి. ఇలా ఒకసారి కలుపుకొని ఇంకొక 2 నిమిషాలు ఉడకనిద్దామండి. మరి పచ్చివాసన లేకుండా తినేటప్పుడు స్మూత్గా బాగుంటుంది. మొత్తం మళ్ళీ ఒకసారి కలిపేసుకొని ఒక చిన్న సైజ్ టమాటో చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని వేసుకోవాలి. ఎందుకంటే వాటర్ వేయం కాబట్టి ఇది చిన్న ముక్కలుగా కట్ చేసి వేసుకుంటే తొందరగా ఉడికిపోతుంది. 1/2 టేబుల్ స్పూన్ కారం, రుచికి తగినంత సాల్ట్ వేసి బాగా మిక్స్ చేసుకొని మూత పెట్టేసి ఇంకో 5 minutes ఉడకనించాలి. అస్సలు వాటర్ వేయొద్దు. వాటర్ వేస్తే ఇంకా కర్రీ అయిపోతుంది అది. సో కూర అంతా ఇట్లా దగ్గరికి అయిపోయినాక దీంట్లోకి కొంచెం కట్ చేసుకున్న కొత్తిమీర పైనుండి యాడ్ చేసుకోవాలి. మసాలా, కరివేపాకు ఇలాంటివి ఏం వేయొద్దు. ఇంకా టేస్ట్ అంతా డామినేట్ చేసేస్తుంది అనమాట. సో చూడండి ఫ్రెండ్స్, వంకాయ ఫ్రైని అయితే ఈ విధంగా చాలా సింపుల్గా నేనైతే కంప్లీట్ చేసేసాను. వీడియో నచ్చితే లైక్ చేయండి. బాయ్ బాయ్.